హాయ్ అండి, అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ వర్ష బ్లాగ్స్. ఈరోజు వీడియో ఏంటంటే చిన్నపిల్లలకి జలుబు దగ్గు వస్తాయి కదండి. అవి మీరు టెన్షన్ పడకుండా ఇంట్లోనే ఈ రెమెడీస్ అయితే యూస్ చేసి వాటిని ఈజీగా తగ్గించుకోవచ్చు. ప్లీజ్ స్కిప్ చేయకుండా అయితే చూడండి. మా విలక్షకి కూడా దగ్గు జలుబు వచ్చినప్పుడు మేము కూడా చాలా టెన్షన్ పడ్డామండి. చాలా టెన్షన్ పడి, నాకు కూడా ఫస్ట్ డెలివరీ కదా, సో చాలా టెన్షన్ పడి హాస్పిటల్స్ అయితే తిప్పామండి. బట్ అసలు తగ్గేది కాదండి. ఒక 15 డేస్ 20 డేస్ వరకు అలా ఉండేది. సో అయితే నేను మా అమ్మమ్మని అయితే అడిగితే మా అమ్మమ్మ అయితే కొన్ని చిట్కాలు అయితే చెప్పింది. అవి నేను యూజ్ చేస్తే చాలా బాగా రిజల్ట్ వచ్చిందండి. మీకు కూడా షేర్ చేస్తా. ప్లీజ్ స్కిప్ చేయకుండా అయితే చూడండి. ఈ టిప్స్ అయితే న్యూ బోర్న్ బేబీ నుంచి 2 ఇయర్స్ వరకు అయితే యూజ్ అవుతాయండి. తర్వాత కూడా యూజ్ చేసుకోవచ్చు. ఈ టిప్స్ వాళ్ళకి జలుబు చేసినప్పుడు అయితే కొంచెం చాలా సఫికేటింగ్గా ఉంటుందండి. కాబట్టి వాళ్ళకి అస్సలు ఏడుస్తూ ఉంటారు, ఏమీ తినరు, అసలు చాలా అల్లరి చేస్తూ ఉంటారు, అసలు ఏమీ తినరు. అలాంటప్పుడు మీరు ఆ పిల్లల్ని ఇలా భుజం మీద వేసుకొని ఇలా ట్యాప్ చేస్తూ ఉంటే వాళ్ళకి కొంచెం రిలీఫ్గా అనిపిస్తుందండి. ఈ టిప్ అయితే బాగా యూజ్ అవుతుంది. ఇందులో ఫస్ట్ టిప్ ఏంటంటే బేబీ వేపరబ్. ఇది చూడండి, బేబీ వేపరబ్కి తమలపాకు అంటే చాలా బెస్ట్ రెమెడీ ఫర్ కోల్డ్ అండ్ కాఫ్ అండి. తమలపాకులో చాలా ఔషధ గుణాలు ఉంటాయంట. మా అమ్మమ్మ అయితే చెప్పింది, నాకు కూడా తెలియదు. సో తమలపాకుని అయితే తీసుకొని ఈ బేబీ వేపరబ్ని కొంచెం అయితే రాయండి. దానికి రాసిన తర్వాత మనం ఏ వైపు అయితే రాసామో ఆ వైపున కొంచెం హీట్ చేసుకోండి. స్టవ్ ఆన్ చేసి హీట్ చేసుకున్న తర్వాత దాన్ని గోరువెచ్చగా ఉంటుంది కదా, దాన్ని తీసి బేబీ చెస్ట్ మీద ఇంకా తల మీద అయితే పెట్టండి. తల మీద పెట్టిన తర్వాత నైట్ అంతా అలా వదిలేస్తే మార్నింగ్కి చాలా రిలీఫ్గా ఉంటుందండి ఆ పిల్లలకి. సెకండ్ టిప్ ఏంటంటే పిల్లలకి వామ్ వాటర్ అనేది ఇవ్వాలండి. వామ్ వాటర్ ఇవ్వడం వల్ల చాలా వాళ్ళకి రిలీఫ్గా అయితే ఉంటుంది. లిక్విడ్స్ కూడా ఎక్కువగా ఇస్తూ ఉండాలి. దానివల్ల కోల్డ్ అండ్ కాఫ్ మంచిగా తగ్గుతుంది. థర్డ్ టిప్ ఏంటంటే ఒక బౌల్ తీసుకుని అందులో 2 టేబుల్ ఆయిల్ అయితే వేసుకోవాలండి. కోకోనట్ ఆయిల్ వేసుకుని కర్పూరం ఉంటుంది కదా, పచ్చి కర్పూరం, అది ఒక బిళ్ళ తీసుకొని అదైతే చిదిపి వేసుకోవాలండి. దాన్ని హీట్ చేస్తే అది కరిగిపోతుంది కదా, దాన్ని తీసుకొని మంచిగా తమలపాకు అయితే రాసుకోవాలండి. ఇది కూడా అంతే, సేమ్ ప్రాసెస్. తమలపాకుకి రాసుకొని చెస్ట్ పైన వీపు పైన పెట్టాలండి. వీపు పైన పెట్టి అలా వదిలేయాలి. అది మాడిపోతుంది. మాడిపోయిన తర్వాత దాన్ని తీసేసి పక్కన పడేసాలి. ఇది కూడా చాలా బెస్ట్గా యూజ్ అవుతుంది. ఫోర్త్ టిప్ ఏంటంటే పిల్లలకి బాగా జలుబు చేసినప్పుడు ముక్కు అయితే దిబ్బడి కొడుతుంది. వాళ్ళకి ఊపిరి పీల్చుకోవడానికి చాలా కష్టంగా ఉంటుంది కదండి. సో అప్పుడైతే ఈ చూడండి, నాసిల్ డ్రాప్స్ అని ఉంటాయి. ఈ నాసిల్ డ్రాప్స్ అయితే ఈ 2 వాటిల్లో కూడా 2 డ్రాప్స్ వేయాలి. మార్నింగ్ ఈవినింగ్ అయితే వేయాలి. ఇది కూడా డాక్టర్ ప్రిస్క్రిప్షన్ తీసుకుని అయితే వేయాలి. దీనివల్ల చాలా రిలీఫ్గా అయితే ఉంటుందండి. ఊపిరి బాగా పీల్చుకుంటారు. ఇది 1 ఇయర్ దాటిన పిల్లలకైతే యూజ్ అవుతుంది. 1 ఇయర్ దాటిన పిల్లలకి వామాకులు ఉంటాయండి, తెలుసా మీకు? వామాకులు తీసుకుని వాటిని ఇలా స్క్వీజ్ చేస్తే రసం వస్తుంది కదా, ఆ రసంలో ఒక టీ స్పూన్ అనేది తేనె అయితే వేయాలి. తేనె వేసి కొంచెం వాటిని మార్నింగ్ ఈవినింగ్ అయితే పట్టాలి. దానివల్ల చాలా రిలీఫ్ ఉంటుందండి. అలాగే తులసి రసం కూడా అలాగే స్వీట్ చేసి అందులో తేనె కలిపి ఇవ్వాలండి. దానివల్ల చాలా గుడ్ రిజల్ట్స్ అనేవి ఉంటాయండి. మీరు వినరు, నిజంగా ఉంటాయండి. ఇది బిఫోర్ 1 ఇయర్ అయితే ఇవ్వకూడదు. ఎందుకంటే బిఫోర్ 1 ఇయర్ పిల్లలకి తేనె అయితే ఇవ్వకూడదండి. ఇది డాక్టర్స్ చెప్పారు నాకు. సో తేనైతే నేనైతే బిఫోర్ 1 ఇయర్ అయితే ఇవ్వలేదు. ప్లీజ్ ఆఫ్టర్ 1 ఇయర్ పిల్లలకైతే ఇవ్వండి. ఈ టిప్స్ అనేవి మా విలక్షకి చాలా బాగా యూజ్ అయ్యాయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్, లైక్, షేర్, కామెంట్.